小朋友，你是否有很多问号？为什么别人正在看漫画，我继续学画画，对着钢琴说话。别人怎么要记我就到墙上比比我 A B C。不是我要一个大大的飞机，能追得到一台99录音机。为什么要听妈妈的话？这大红猪我会开始懂了这种话。长大后我开始明白，为什么我跑得比人快，飞比别人高。将来大家看的都是我画的漫画，大家唱的都是我写的歌。妈妈的辛苦不能让你看见，我不再担心。用痛折的多，我会带不上我发烧的人一起漫游。在你的未来，音乐是你的王牌，拿王牌唱个恋爱，而我不想把你教坏，还是听妈妈的话吧，晚点再恋爱吧。我知道你未来的路，当妈比我更清楚。你会开始学习写同学在书票上写信，但我建议你最好像妈妈，我会用功读书，用功读书从未从我嘴巴说出。不想你吃，所以要教你用功读书。妈妈只给你的毛衣，你要好好的收着。因为母亲到的时候，我也好好的留着。对了，我知道你的中文发音，你可以跟同学炫耀，同学未来是你爸爸。然后我开始明白，为什么我跑得比别人快，飞得比别人高。将来大家看的都是我画的漫画，大家唱的是我写的歌。妈妈的辛苦不让你看见，温暖的食谱在她心里面。有空就多多握握她的手，把手牵着一起梦游。听妈妈的话，别让她受伤。I think you messed up. 长大后我开始明白，为什么我跑得比别人快。Dang it, I'm gonna start again. No, okay. No, not yet. Oh my god. But then I live. What? What? And then I came to you. I already stopped at the part. Here, what? Stop. Stop. Yeah, what are you gonna clap? It's a chaos war. Oh my god, chaos war. Woohoo! Look at him go. Oh. Stop it. I'm out of here. Wow. Wait, hold on. Army! Shut up. Put this in your mouth. Hold on. I'm a worm. Damn it.